আসসালামু আলাইকুম ওয়া রহমতুল্লাহ বারকাতুহু। আমি আইজকে বুধবারি বাজার, আপনার আমার ইউনিয়নর সামনে একটা ফিল্ড আছে। এই ফিল্ডটা আমার খালিজুরি বাগেরঘাটর যত যুবক অকল আছইন, ফুরুতা আছইন, তারা আইয়া খেলাইন। খেলাইলে কিন্তু অনেক অনেক জিনিস থাকি বিরত থাকইন, কারণ এই মাদকর উপরে দেশটা খুব ইয়ে করছে। কারণ এই খেলাধুলা থাকলে ইতা তারা দইলাও গিয়া দইলাও ইয়ে অইতো না, শেয়ার অইতো না। আপনারারে দয়া করিয়া আমার দেশে বিদেশে যত সাব অকলে দেখবা, আমারে লাইক কমেন্ট করিয়া আমার লগখানো থাকবা। আপনারা যদি আমার ইতা দেখিয়া আপনারা লাইক কমেন্ট করইন না, শেয়ার করইন না, তা অইলে তো আমি ইতা বেকার আপনারারে আমার এলাকা সম্বন্ধে দেখাই। কারণ আমি আপনারারে সামান্য দেখাই, আমার বয়স অইগেছে, আমার বয়স অইগেছে আপনার 60-র অনেক উপরেদি। দেখউক্কা, খেলাধুলা খেলাইতাম গতিকে আইজ আমি পুরা ফিনফিনা, কিন্তু এই ফুরুতা অইলা গিয়া, এই ছোট ছোট বাইচ্চাইন অইলা গিয়া এই দেশের সম্পদ। আপনারা এই দেশে বিদেশে যত সাব অকল আছইন, এই ফিল্ডটা আপনারা সুন্দর করিয়া দেউক্কা। মাদ্রাসার মাটি আইয়া অনো পড়ছে, ধরিলা ইটা টেকার মাটি, মাদ্রাসা ইখান আল্লার ঘর, কারণ এই মসজিদো তো হকলে পয়সা দিরা, আর অউ মাটিগুনতা পয়সা দি কিনিয়া যদি চেয়ারম্যান সাবর তহবিলো টেকা থাকে, তে চেয়ারম্যান সাবেও কিনিয়া যদি এই মাটিগুনতা ছিতরাইয়া দিলাইন, তে অনেক ফায়দা অইলো। ফুরুতা খেলাধুলাত থাকলা, অইন্য কুনু জিনিসো থাকলা না। খেলাধুলা অইছে গিয়া একটা ব্যায়াম করলে যে নমুনার অ্যাকশন, এর থাকি ডাট অ্যাকশন অইলো গিয়া এই খেলাধুলা। আপনারা দেশে বিদেশে যত প্রবাসী সাব অকল আছইন, আপনারা চেয়ারম্যান সাবর লগে যোগাযোগ করিয়া যদি আপনারা চেয়ারম্যান সাবরে দেইন আর আপনারা প্রবাসী অকলে দেইন, এই মাটিগুনতা থাকি গেলে আমরার অনেক ফায়দা অইবো। কারণ ফুরুতাগুন আমরার মুঠির ভিতরে থাকলা, আর খেলাধুলা খেলাইলে আপনারারে কইলাম নানি, ইটা একটা শরীলর একটা ব্যায়াম করা। আর ধরিলাও, অউ নিয়া আমি মাথা লাম্বা করিয়ার না, আমি রাখি দিয়ার। আমারে বেশ বেশ করিয়া আমারে like, comment, share টেয়ার অতা করিও দয়া করিয়া। আমি যদিন আছি অদিন আপনারারে অউ এলাকার হকল সমস্যা আমি তুলিয়া ধরমু। আর পুরানওয়ালা মালিক আল্লাহ, আর হুঁশিয়ার আপনারা কর্তা। আসসালামু আলাইকুম ওয়া রহমতুল্লাহ বারকাতুহু।